예수 그리스도를 믿는 자를 구원하시고 축복하신다. 그것이 또 주제입니다. しかし悔い改めてイエス・キリストを信じる者はまた救われるということもテーマです。 그러면 그게 정말 하나님의 말씀은 사실인가를 확인해 볼 수가 있습니다. その神様の御言葉が事実であることを確認することができます。 하나님을 믿지 않고 우상 숭배하고 마귀 따라가는 나라 또 개인을 보면은 결국은 종말에 많은 고통이 있습니다. 神様を信じないで偶像崇拝をする国、また個人を見てみると本当にその終わりには裁きがあることがわかります。 대표적인 나라가 일본입니다. その代表的な国が日本です。 사람들은 다 좋지만은 하나님을 모르고 마귀의 종이 돼서 우상 숭배하고 그렇게 살아갑니다. 一人一人はとってもいい方々なんですが、神様から離れて悪魔の奴隷になって偶像崇拝をしながら生きています。 얼마나 많은 사람들이 이 정신적으로 우울증으로 고통을 당하고 있습니까? その結果どんなに多くの人々が精神的にまた肉体的にあるいは鬱になって苦しんでいるでしょうか。 또 어떤 사람은 뭐 내가 열심히 돈 많이 벌어서 일본에서 그 남자가 많은 여자를 내가 많은 여자와 사귀겠다 그런 사람이 있었습니다. またある人の場合は自分はすごい大金持ちに成功してたくさんの女性と付き合いをしたいと考える人もいます。 왜 그렇습니까? 하나님 모르니까 그런 생각을 할 수밖에 없어요. なぜそのような目標を持つのでしょうか。神様から離れているのでそのような考えをするしかないのです。 그런데 행복에 산 게 아니라 정말 비참하게 죽었죠. ではそれを果たして幸せになったのかというとそうではなくとても残念に亡くなってしまいました。 그 좋아하는 여자들 때문에 죽은 거죠. 自分が好きだった女性たちのせいで死んでしまったわけです。 또 뭐 카레에다 독국물 넣어가지고 사람을 죽이고 그 감옥에 간 여자가 있습니다. また毒カレー事件、和歌山で起きた事件で捕まった女性がいますね。 근데 그 큰딸과 그 손녀들이 자살을 했습니다. その犯人の娘たちは自殺をしてしまいました。 지난주에 뉴스가 그런 내용입니다. 先週のニュースであった内容で 근데 す。 3대가 그 고통을 멸망을 받은 거죠. ですからその人から3代かけて苦しみ滅んでしまいました。 왜 그래? 우상 숭배하니까 그런 결말이 되는 것입니다. なぜでしょうか。偶像崇拝をするのでそのような結末になってしまいます。 옛날에 정말 하나님을 잘 믿고 정말 많은 축복을 받은 나라가 영국이나 미국입니다. 昔はよくイエス様を信じたことでたくさん祝福された国がアメリカやイギリスです。 모든 사람들이 영국 같은 나라, 영국 사람 같은 사람, 미국 사람 나라를 바라보면서 부러워했습니다. 多くの国々がイギリスのようになりたい、アメリカのようになりたいと羨ましく思って憧れました。 하나님이 복을 주신 神 것입니다. 様が祝福されたのです。 예수님을 잘 믿고 하나님 뜻대로 사니까요. イエス様をよく信じて神様の御心通りに生きているからです。 근데 얼마 전부터 몇십 년 전부터 정말 다 영국 사람이나 유럽 사람이나 미국 사람들이 많은 사람들이 하나님을 떠나서 세상 사람 마귀의 종처럼 삽니다. ですが近年ではそういったアメリカやイギリスの人々も神様から離れてサタンのしもべのように生きています。 그러면 더 행복할 거라고 생각했는데 정말 우울증 환자, 정신병자가 굉장히 급증했습니다. 彼らはその方が幸せになれると思ったのですが、むしろ精神疾患やまたうつの方々は急増しました。 뭐 마약 환자가 가득 찼어요. もう薬物依存症でいっぱいです。 근데 분명히 하나님 말씀이 사실인 거죠. ですから神様の御言葉は確かに事実であることが分かります。 그래서 오늘 우리 요엘 선지자서를 통해서 우리가 첫째 가질 것은 하나님의 우리가 회개하고 잘못을 뉘우치고 회개하면 구원해 주고 축복하십니다. ですがこの預言書にある通り、私たちがそのことを悔い改めて主に立ち返ると神様は許してくださいます。 하나님은 우리를 인간을 멸망시키는 분이 아니라 구원하시는 분입니다. 神様は私たちを滅ぼしたいという方ではなく救いたいという方です。 그래서 첫 번째 대지면 회개하면은 구원해 주시고 정말 성령을 주셔서 완벽한 구원을 주십니다. ですから一つ目、私たちが悔い改めるときに神様は聖霊様を使わして完璧な救いを与えてくださいます。 사도행전 2장 38절에 오늘 요엘서의 말씀과 같은 내용들이 있습니다. 使徒の働き2章38節にはヨエル書と同じことが書かれています。 베드로가 이르되 너희가 회개하여 각각 예수 그리스도의 이름으로 세례를 받고 죄 사함을 받으라. 그리하면 성령의 선물을 받으리니. そこでペテロは彼らに答えた。悔い改めなさい。そしてそれぞれ罪を許していただくために聖霊を受けるでしょう。 인간을 구원하시려고 하나님께서는 창세 3장 15절 약속하신 대로
그리스도를 보내주셨습니다. イエス様は人間を救うために神様が創世記3章15節で約束された通りキリストが来られました。 근데 유대인들이 안 믿었어요. しかしユダヤ人たちはそれを信じませんでした。 그래서 회개하라는 거죠. ですから悔い改めなさいと言っている 그 わけです。 하나님 보내주신 그리스도를 믿지 않았던 것을 회개하라. イエス・キリスト、神様が使わした救い主を信じなかったことを悔い改めなさい。 근데 회개하면 구원해 주시고 죄를 용서해 주시고 선물로 성령을 주신다. そして私たちが悔い改めるときに罪を許してくださり、聖霊様を使わして救ってくださるということです。 예수 그리스도를 안 믿는 것이 죄 중에 죄입니다. イエス様を信じないことが罪の中の罪です。 왜 죄냐? なぜそのことが罪なのでしょうか。 마귀의 종이 된 상태에서 계속 사는 거니까요. 悪魔の奴隷になった状態で生きているからです。 예수로만이 마귀의 종에서 하나님 자녀가 됩니다. イエス様を信じることによってのみ、サタンの奴隷から神様の子供に変わります。 그래서 예수를 안 믿는 것이 죄고 예수를 믿는 것이 구원이에요. ですからイエス様を信じないことが罪であり、イエス様を信じることが救いです。 자, 유대인들이 대부분이 끝까지 안 믿었어요. ユダヤ人のほとんどが最後まで信じませんでした。 그러니까 2000년 동안 얼마만큼 유대인들이 많은 고통을 받았는지 모릅니다. その結果2000年間ユダヤ人がどんなにたくさん苦しい目にあったか計り知れません。 그 역사가 증명했어요. そのことは歴史が証明しています。 요 근래사 유대인들이 잘 살고 성공하지 2000년 동안 비참했습니다. ようやく現代になってイスラエルという国が建国されてきたのであって、それまでの2000年は本当に惨めな生活をしていました。 지금 이게 유대인들이 아주 성공하는 이유는 이제 하나님께서 구원하시로 약속을 했기 때문에 그 일을 이루려고 이제 하나님 그들을 축복하시는 것입니다. 今イスラエル人が栄えて祝福されている理由は、終わりの時代に神様がイスラエルを再建されるという約束が近づいてきているので、そのことが成就されているだけです。 일본 사람들이 정말 이제는 예수를 믿어야 할 때 됐어요. そして日本人が本当に救われるべき時が来ました。 일본에 있는 그런 종교로서는 정말 구원받을 수 없다는 것을 알고 이것이 그런 걸 믿는 것이 죄라는 것을 알고 이제 예수님께 회개하고 하나님께서 회개하고 예수를 믿어야 할 때가 됐습니다. 日本の神々偶像では救われないこと、それはすべて悪魔の策略であることを知って、そこから解放されてイエス・キリストを信じるべき時になりました。 그래서 구약 성경에 보면은 뭐 한 개인이 몇 명씩 구원받는 것이 아니라 국가적으로 하나님을 믿는 그런 역사들이 있었습니다. 実際旧約聖書を見てみると、ただただ個人伝道で一人二人が救われるのではなく、一人によって国全体が救われるという福音化の宮座が起きまし 또 た。 유럽도 그렇게 했습니다. ヨーロッパもそのようにして福音化されました。 왕이 먼저 예수를 믿고 전 국민이 다 믿었어요. まずは王がイエス様を信じて、そのことで国民全員がイエス様を信じたのです。 국가 단위로 하나님 예수님을 믿었습니다. 国家単位でイエス様を信じました。 그게 당연한 거예요. それは当たり前のこと 지금 です。 일본은 이대로 가다는 30년 후에는요. 만약에 예수 끝까지 안 믿으면 미래가 없는 나라입니다. なぜなら今日本がこのまま最後までイエス様を信じなかったら、もう数年後には未来がありません。 뭐 일본뿐 아니라 전 세계가 그렇습니다. 日本だけではなく全世界がそうです。 안 믿고도 편안하게 잘 산다면 참 좋은 일이지만은 그렇지 않게 되어 있습니다. もしイエス様を信じなくても平安に生きていけるのならそれでいいんですけれども、そうではないと決まっています。 개인이 가정이 절대 문제가 오게 돼 있어요. 個人にその家庭に間違いなく災いが来ると定まっています。 그래서 구원받으라는 것이죠. だからイエス様は救われなさいと言われて 그래서 います。 회개하고 예수를 믿어라. だから悔い改めてイエス・キリストを信じなさ 그러면 い。 하나님은 무조건 용서하시고 구원해 주십니다. するとイエス様は無条件に私たちを許してくださり救い出してくださいます。 자, 그런 운동이 일어나기 위해서는 먼저 예수를 믿는 우리들이 더 복음을 잘 알고 잘 예수님을 믿어야 합니다. そのような福音運動、伝道運動が起こるためには、すでにイエス様を信じている私たちがさらによく福音を知り信じなければなりません。 내가 지금 신앙생활을 이게 좀 부족하다. 하나님이 기뻐할 만큼 내가 만족하는 그런 신앙생활을 못한다는 것을 깨닫고 그것을 회개하는 것이 또 중요한 소욕입니다. 今自分の信仰生活がまだまだ足りていない、神様が求めておられる水準にまで達していないということを悟って悔い改めることも重要な悔い改めです。 하나님 자녀가 됐는데도 그냥 막 옛날처럼 불신자처럼 그냥 살아도 문제 없다 생각하면은요, 그 하나님으로부터 책망을 받고 사랑의 매를 맞습니다. 神様の子供になったにもかかわらず、未信者の時の暮らしのままでいい、特に何も変わらなくてもいい、そのように思っているのならば、神様から責められてしまいます。 그래서 회개하라는 것이죠. だからそのことを悔い改めなさいと言われています。
로마서 7장 24절에 보면은 바울이 이렇게 자기 자신 내면을 보면서 나는 하나님을 믿고 싶은 마음도 있는데 잘 믿고 싶은 마음도 있는데 또 한면으로는 그 하나님 말씀을 어기면서 살려고 하는 그 마음이 있다는 것을 보면서 자기 자신 한심스러운 것을 한탄합니다. パウロですらもローマ7章を見てみると、私の心は神様にもっと従いたい、神様のために生きたいと思っているのに、私の肉の心はそれを裏切って自分のやりたいように肉の生き方で生きてしまう。だから私はなんて惨めなんだろうと悲しんでいます。 그때 자기 자신에 대한 문제를 발견하고 그걸 회개할 때 하나님께서는 응답을 주십니다. ですが自分の問題点に気づいて、そしてそれを悔い改めるとき、神様は答えてくださいます。 그게 바로 성령의 역사입니다. それが聖霊様の働きです。 우리는 우리 힘으로 바르게 신앙생활을 잘 못합니다. 私たちは自力で立派な信仰生活をすることはできません。 그래서 구원받은 예수 그리스도를 믿는 우리에게 성령님이 오셔서 도와주시고 우리를 완벽하게 해주십니다. だからこそイエス様を信じた私たちに聖霊様が共におられて、私たちを完璧に変えてくださいます。 우리 안에 계신 성령님이 우리가 내 스스로 잘 신앙생활 잘한다는데 왜 도와주려고 하겠습니까? もしもう自分の信仰生活はこれで十分だ、私はよくやってると思ったら、私たちと共におられる聖霊様がわざわざ助ける必要がないでしょう。 그게 영적인 교만이죠. でもそう思ってしまうのは霊的な傲慢であるわけです。 그것을 깨우치고 회개하는 것이 중요한 신앙생활의 방법입니다. そのことを悔い改めて悟ることが信仰生活の重要なポイントです。 예를 들어서 한 예로 그 초기에 한국에 하디스라고 하는 카나다에서 온 선교사가 있었습니다. 例えば一つの例として朝鮮の初期に宣教師としてやってきたハディスという人がいました。 카나다에서 왔기 때문에 자산 나라에서 왔죠. 彼はカナダ人で、つまり立派な先進国からやってき 그리고 たわけです。 의사였어요. しかも彼は医者でした。 많이 배웠단 말이죠. たくさん知識のある人です。 그 당시 한국은 아주 무시하고 무지하고 가난한 나라였습니다. ですがその時の韓国、朝鮮は本当に未開の地で貧しい国でした。 그러니까 그런 나라에서 선교한다니까 자신이 있는 거죠. こんな立派な背景を持っている自分が貧しい国で宣教するのだから、当然うまくいくはずだと自信があったのです。 자신만만하게 와서 이제 전도를 했는데 2년 동안 3년 동안 전도하는데 누가 자기 말을 듣고 믿는 사람이 없어요. そして誰もが自分の言うことを聞いてくれるはずと自信満々に来て宣教をしても、2年3年5年経っても何の身も誰一人救われないわけです。 하나님 앞에 이제 자기 자신을 잘못한 것을 이제 내가 뭘 잘못했습니까? 하나님 내가 뭐가 잘못해서 이렇게 전도를 못합니까? 그렇게 질문했습니다. 神様に祈りながら、神様私の何が間違っているのですか、何が間違っていてこんなにも伝道がなされないのですかと質問しました。 그리고 하나님께서 회개를 하니까 깨우쳐 줬어요. そのような悔い改めの祈りをするとき、神様が悟りを与えてくださいました。あなたの傲慢です。 네가 스스로 잘할 수 있다고 생각하는 것이 그 あ 교만이다. なたが自分でできると思ったそのことが傲慢です。 그래서 그걸 잘못된 것을 회개했습니다. それに気づいてハディスは自分の傲慢を悔い改めました。 성령님이 나를 도와달라고. これからは聖霊様が私を助けてくださ 성령이 い。 도와줘가지고 이제 겸손한 사람 되고 성령이 도와주니까 전도가 막 되어지는 거예요. このように聖霊様の助けを得てへりくだった人になったので、どんどん伝道の実が実ります。 그 당시에 선교사들도 다 똑같은 하디스 마음이었어요. 자기들도 하디스의 간증을 듣고는 다 회개하고 겸손해져 가지고 하나님이 성령님이 도와주셔야 내가 선교할 수 있습니다 하니까 모두 다 이렇게 성령의 역사가 일어났습니다. ですが実はその頃西洋から来た宣教師のほとんどがハディスと同じ過ちに陥っていたのです。この西洋の宣教師たちがハディスの証を聞いて、そうだ私も悔い改めます、聖霊様が働いてください、このように一斉に祈った時に大きな聖霊の働きが望まれました。 근데 그 선교사들이 또 성도들한테 그 간증을 했습니다. そして宣教師たちがまたこのことを今度は生徒たちに証しをします。 예수를 믿는 우리도 하나님 앞에 늘 회개를 해야 한다. イエス様を信じる私たちも神様の前でいつも悔い改めなければならない。 하나님의 도우심을 받아야 한다. そして神様の助けを求めなければならない。 성령님이 도와야 한다. 聖霊様の助けがないと生きていけない。 그래서 그런 기도를 해야 한다. その祈りをすべきです。 그랬더니 막 이제 기도 운동이 일어났습니다. そのことで大きな祈り運動が起こりました。 회개 운동이 일어났어요. 大きな悔い改め運動が起こ 내가 りま 예수를 した。 믿으면서도 이런 생각을 하면서 살았습니다. 私がイエス様を信じていながらもこんな考えを持って生きていました。 내가 예수를 믿으면서 내가 잘난 맛으로 살았습니다. 私はイエス様を信じていながら自分は最高だと思いながら生きてきました。 하나님의 도우심, 성령님의 도우심을 받으려고 하지 않았습니다. 神様の助け、聖霊様の助けを受けようとしていませんでした。
그런 이제 회개 운동을 하니까 성도들이 바뀌어졌어요. そのことを悔い改めて聖霊を求める祈りをしたところ、生徒たちが変わったのです。 하나님이 도와주셨다. 神様が助けてくださいま 그래서 した。 전도 운동이 일어나고 교회가 부흥이 되었습니다. そして伝道運動が起こり、教会がリバイバルするようになりま 이게 す。 1905년에 있었던 평양 대부흥 それ 운동이었습니다. が1905年にあった平壌大リバイバル運動です。 근데 일본에는 그런 운동이 안 일어났어요. ですが日本ではこのような運動が起こりませんでした。 예수를 믿고 그냥 끝나는 거예요. ただイエス様を信じてそれで終わりです。 내가 뭐가 지금 부족하다는 것을 못 느끼는 겁니다. 今私にこれが足りていないということを感じていません。 정말 하나님은 우리가 완벽한 신앙생활 하기를 원합니다. 神様は私たちが救われて終わりではなく、完璧な信仰生活をすることを望んでおられ 우리가 ます。 할 수 없다는 것도 잘 아세요. ですがそれは私たちでは無理だということもよくご存 그래서 知です。 성령님이 우리 안에 들어오셨습니다. ですから聖霊様が私たちのうちに入られまし 그래서 た。 우리가 부족한 것을 이걸 고백하면 성령님은 도와주세요. ですから私たちは自分の足りなさを認めて、そして聖霊様に求めさえすれば全て与えてください 그러면 ます。 신앙생활 되어지게 하는 것입니다. 信仰生活が成り立つようにされます。 그래서 모든 응답을 누리게 하는 そして 것입니다. 全ての答えを味わうようにしてくださいます。 예. 그 말씀이 오늘 요엘서의 주제입니다. その御言葉が今日のユエル書のテーマです。 그러면 그 두 번째 성령님은 어떤 일을 하시는가? では聖霊様、この聖霊様はどのように働かれるのでしょうか。 우리를 완전히 구원받도록 도와주시는 분이에요. 私たちが完璧に立つように、救われるように助けてくださる 우리가 方 예수를 です。 믿는 것은요, 하나님이 성령님이 우리를 믿도록 했기 때문에 믿는 것입니다. 実は私たちがイエス様を信じたのも聖霊様が信じられるようにしてくださったので信じたのです。 성령이 아니면 예수님을 주님이라고 그리스도라고 믿을 수가 없어요. ですから聖霊の働きによらなければイエス様を主と呼ぶことはできません。 회개할 수가 없어요. 悔い改めることもできません。 사도행전 고린도전서 12장 2절에 성령이 아니고는 예수님을 주라고 할 수가 없습니다. ですからこの聖霊でなければイエスを主と証しすることはできませんと 그래서 第一コリントに書かれています。 에베소 2장 8절에 하나님의 은혜로 성령 믿음으로 です 구원받았다고 からエペ 했습니다. ソ2章8節を見てみると、聖霊の恵みによって恵みのゆえに信仰によって救われたのですと書かれています。 그리고 에베소 1장 13절에 보면은 한 번 믿는 우리를 끝까지 믿도록 성령님이 도와주십니다. そして聖霊様はエペソ1章3節を見てみると、一度救われた私たちが最後まで信じきることができるように助けてくださいます。 끝까지 믿어지게 해요. 最後まで信じるように助けてくださいます。 그러니까 한 번 믿는 사람은 성령의 도우심으로 믿는 사람은 끝까지 믿습니다. 一度聖霊様の助けで信じた者は最後まで信じることができます。 그게 성령님의 역사입니다. それが聖霊様の働きです。 그리고 또 성령님의 역사는 우리를 예수님과 딱 하나로 만들어 주십니다. そして聖霊様は私たちをイエス様と完全に一つにしてくださいま 우리가 す。 마귀의 종에서 하나님 자녀가 된 그건 엄청난 거죠. 私たちが悪魔の奴隷から神様の子供に変わったことは大変なことですね。 엄청난 거예요, 그게. 大変な宮座です。 근데 그 정도 또 하나 엄청난 것은 예수 그리스도와 하나가 되도록 만들어 주신 것입니다. しかしさらに素晴らしいことにイエス・キリストと一つになるようにまでされました。 이게 구원입니다. これこそが救いです。 요한복음 14장 20절에 ヨハネ14章20節を見てみると、 그날에 내가 아버지 안에 너희가 내 안에 내가 너희 안에 있는 것을 너희가 알리라. その日には私が父におり、あなた方が私におり、私があなた方の中におることがあなた方に分かります。 예수님은 하나님의 외아들이시니까 하나님 안에 아버지 안에 있는 것은 당연한 거죠. イエス様は神の一人子ですから、イエス様が父、つまり神様の中にいることは当たり前のことです。 다시 말해서 아버지와 예수님 하나가 된 것은 당연한 거죠. つまり父なる神様と御子イエス様が一つであることは当たり前のことで 근데 す。 마귀 종인 우리를 구원해 가지고 예수님 안에 있도록 하신다 で 이거죠. すが悪魔の奴隷だった私たちを救い出してその中に加えてキリストと一つにしてくださったということです。 우리를 예수님 안에 예수님 우리 안에 있다는 말은 하나가 됐다는 말이에요. 私たちがイエス様の中にいる、イエス様が私たちの中にいるということはすなわち一つになったということです。 천지 차이로 다른 예수님과 우리가 야 이제 하나가 됐다는 것입니다. 神様であるイエス様と私たちでは天と地の差があるのに、今では聖霊様によって一つになっています。 그게 성령님께서 하신 일이에요. これが聖霊様がなさることです。 그래서 외아들의 영, 아들의 영을 통해서 우리는 하나님을 아버지라 부르는 것입니다. ですからこの子としてくださる御霊を受けたことによって私たちは神様をアバ父と呼ぶことができます。 전에는 마귀의 노예였어요. 前はサタンの奴隷でし 근데 た。 성령이 오심으로써 하나님을 아버지로 부른단 말이죠. しかし私たちを子供にしてくださる聖霊を受けたことで神様をお父さんと呼ぶことができるわけです。 그런 신분을
우리에게 このよ 주셨어요. うな素晴らしい身分を私たちに与えてくださいました。 예수님과 같은 그런 상속자가 하나님으로부터 상속을 받는 상속자가 イエ 됐습니다. ス様と同じ神様の相続人にしてくださいました。 그리고 천국도 다 받았어요. ですから天国もいただきました。 하늘 보좌의 축복을 받은 天 것입니다. の御座の祝福をいただきました。 이것이 성령의 역사를 하면 이게 놀라운 사실을 알게 됩니다. 聖霊様が働くと、この驚くべき事実が私のものになったことが分かります。 다 받은 거예요. 다 받은 もう 거예요. これはすべてを得たということです。 천국도 받았고 天国も得ました。 뭐 영원한 생명도 받았고 永遠の命も得ました。 하나님의 아들 자녀가 됐단 神 말이죠. 様の子供になっているのです。 이 세상의 어떤 성공도 어떤 축복도 이 축복에는 비교가 안 되는 こ 것입니다. れに比べたら、世のどんな成功でも、世のどんな楽しみでも、何の価値もありません。 그것을 믿고 이 예수님과 하나 됐다는 것을 믿고 누리기만 하면은 모든 것이 응답된다는 것을 주님 또 알려주십니다. このようにイエス様と一つになったことを信じて味わえば、すべての祝福を得るということをイエス様は教えてくださ 그래서 っています。 요한복음 15장 4절과 5절에서는 그는 내 안에 거하라 나도 너희 안에 거하리라. ですから、ヨハネの福音書15章4節から5節を見てみると、私にとどまりなさい。私もあなた方の中にとどまります。 나는 포도나무고 너는 가지니까 내 안에만 있어라 하는 거죠. 私はブドウの木であなた方は枝です。ですから私の中にとどまっていなさい。 이게 우리는 이미 성공도 다 된 거고 모든 응답도 다 받은 것이에요. 私たちはすでに成功していて、すでにすべての答えを得ています。 그것을 믿고 있으라는 거죠. ですからそのことを信じなさいと言われます。 예수님과 하나 된 것을 믿고 있어라. イエス様とすでに一つになったことを信じなさい。 그게 갈라디아 2장 20절이에요. そのことがガラティア2章20節です。 옛날 마귀 종이었던 나는 죽었다 하는 것을 前 믿으라는 の 거죠. サタンの奴隷だった自分はもう死んだことを信じなさい。 그리스도 안에 있다는 것을 믿으라는 것입니다. 今やキリストと共に生きていることを信じなさ 그래서 い。 그리스도 안에 있기 때문에 모든 것을 할 수 있다는 것입니다. キリストの中にいるので私たちはどんなことでもできるのです。 그게 바울의 これが 신앙이었습니다. パウロの信仰でし 우리도 た 그 。 신앙입니다. 私たちもこの信仰です。 그래서 우리가 이것을 믿어지도록 도와주신 성령님이 도움을 받도록 위해서 기도하는 것입니다. このことを信じられるように助けてくださる聖霊様の助けを受けなければなりません。 예, 누가복음 11장 13절에 보면 뭘 아버지께 달라고 하는 것이 아니라 이미 다 받았다는 것을 믿기 위해서 알기 위해서 성령님이 우리에게 역사해 달라고. ですからルカ11章13節を見てみると、あれをください、これをくださいと祈ることはやめなさい。あなたはもうすでに得ているのですから、すでにすべてを得たことを信じさせてくださる聖霊を求めなさい。 성령님이 내 안에서 도와주시고 역사해 달라고 기도하십시다. 聖霊様が私のうちに働き助けてくださることを求めて祈りましょう。 성령님을 우리가 계시는데 성령님을 무시하고 성령님을 근심하게 하는 일들을 많이 합니다. 우리는. 聖霊様はすでに私たちと共におられるのに、よく私たちは聖霊様を無視して聖霊様を悲しませることをよくしてしまいます。 우리는 그 하나님의 자녀니까는요. 어떤 생각을 하고 어떤 삶을 살아도 천국은 분명히 갑니다. もちろん私たちは神様の子供ですから、どんなことを考えようがどんなことをしようが必ず天国に行きます。 그런데 성령님은 우리 안에 계신 성령님은 하나님은 근심한단 말이죠. ですがそのような私たちを見て、私たちのうちにおられる聖霊様は悲しむということです。 우리를 구원하신 목적이 그렇게 살아라고 구원한 것은 아니기 なぜな 때문에 ら私たちをサタンの奴隷から救い出したのは、そのような生活を続けるためではないからです。 그리스도 하나 되어 있기 때문에 그리스도처럼 살아라고 우리를 구원해 주신 キ 겁니다. リストと共にいるので、これからはキリストのようになって生きなさい。そのために私たちを救ってくださったから 하나님의 です。 자녀답게 살아라고 우리를 구원해 주신 거예요. 神様の子供らしく生きなさい。そのために私たちを救われたからです。 그것을 누리고 살아라고. そしてキリストと一つになったことを味わっていきな 근데 さいと。 옛날 마귀의 자녀처럼 생각하고 살면은요 우리 안에 계신 성령님이 근심하는 것입니다. ですが昔のままサタンの奴隷のように考えて行動すると、私たちのうちにおられる聖霊様は悲しむわけです。 그걸 회개하는 것입니다. そのことを悔い改めなければなりません。 성령님을 얼마만큼 내 근심하게 합니다. 私がどんなに聖霊様を悲しませてきたか。 하나님을 기쁘게 하게 없어서. ですがこれからは聖霊様を喜ばせるものになりますように。 내게 주신 구원의 그 신분은 엄청난 것을 감사하게 하옵소서. 私に与えられたこの救いの身分がいかに素晴らしいか味わって感謝できますように。 정말 보좌의 축복을 받은 것을 내가 믿게 하여 御座 주옵소서. の祝福を受けたことを信じますように。 여러분 이 보좌는 천국이에요. 皆さん、御座は天国です。
어떤 면에서 우리는 지옥 가야 할 인생이었어요. 私たちは地獄に行くしかない人生でした。 마귀의 종이었으니까. サタンの奴隷でしたから。 근데 보좌에 우리를 앉혀주셨어요. なのに私たちを天国の御座に着座させてくださいまし 그걸 た。 믿으라는 거죠. そのことを信じなさいと言わ 그리고 れます。 보좌에 계신 삼위 하나님 아버지 성삼일체 하나님께서 우리 속에 와 계십니다. そして御座におられる三位一体の神様が私たちのうちにおられます。 그게 믿어지는 것이 성령의 역사입니다. そのことが信じられるのは聖霊の働きによってです。 믿어지면은요, 뭐 다 응답이 오는 겁니다. そして信じられさえするとそれまでのすべての答えと祝福が与えられま 많은 す。 사람들이 행복이 없다, 살기 힘들다 그런 생각이 다 사라져요. 多くの人たちが幸せじゃない、生きづらいと感じていますが、そのような思いがすべて消え去ります。 정말 시간과 공간을 초월하는 응답들이 옵니다. 本当に時空間を超える祝福が与えられます。 그래서 성령이 역사해달라고. ですから聖霊様が働いてください。 미국의 찰스 핀이라고 하는 사람이 있었습니다. アメリカにチャールズ・フィニーという人がいました。 변호사인데 어느 날 사무실 가다가 시간이 좀 있어서 공원에 가서 기도를 했습니다. この人は弁護士だったんですが、出勤途中少し時間があって公園に寄りました。 너무나 성령의 역사하니까 은혜를 받았어요. そしたら黙想の中で聖霊様が強く働いて大きな恵みを受けまし 그래서 た。 사무실 가서 오늘부터 나는 이제 변호사가 아니고 전도만 해야겠다고 얘기를 했어요. それで弁護士事務所に行って、これから私は弁護士は辞めて伝道者になりますと言いました。 오늘 재판소에 가서 그 변론을 해야 하는데도 그걸 또 그냥 않겠다는 거죠. 今日裁判所に行って弁護しないといけない案件があるのに、もう今日から辞めますと言ったわけです。 성령의 역사하니까 뭐 생각이 이제 뭐 시시한 그런 게 다 시시하게 보이는 거예요. 聖霊様が働いた結果、そういったことが全部つまらないものに思えました。 그걸 가서 이제 전도했는데 그 찰스핀이 얼굴만 봐도 사람들 예수 믿겠다고 막 하는 거예요. そうして伝道者になったのですが、もうどれくらい聖霊様が働いたか、未信者たちがチャールズ・フィニーの顔を見ただけでイエス様を信じたいと思うようになりました。 찰스핀이만 보기만 하면 내가 죄인이다 뭐 자꾸 그런 생각이 들고 예수 믿어야겠다는 막 그렇게 하는 거예요. チャールズ・フィニーの顔を見ただけで、ああ私は罪人なんだ、イエス様を信じないといけないんだという思いがするようになったのです。 그렇게 성령의 역사하면 그런 역사가 일어나는 거죠. 聖霊様が働かれるとこのような宮座だって起きます。 한국의 어떤 교회는요, 그냥 예배도 시작도 안 했는데 새 신자가 교회에 들어오기만 해도 막 성령의 역사하니까 막 눈물이 나고 막 예수님 잘 믿겠다는 마음이 막 생긴 거예요. 韓国のある教会では聖霊様が強く働いた結果、未信者が初めて教会に来て、まだ礼拝後始まってもいないのに、礼拝堂に足を踏み入れた瞬間、もう涙が流れながら、これ私は本当に罪人だった、これからは神様の子供にクリスチャンにならないといけないという思いを感じるようになったり、 성령의 역사하면 그렇습니다. 聖霊様が働くとそう 그래서 で 우리 す。 교회는 이제 여기 나고야 교회는 직접 제가 얼굴을 보고 설교를 하지만 다른 교회는 다 이게 화면을 보고 예배를 드립니다. 福音宣教協会の場合、名古屋では私が直接対面して礼拝をしていますが、他の地教会堂は画面越しに礼拝をしています。 화면을 보면은 은혜가 안 된다는 생각도 할 수 있어요. 画面越しでは恵みが受けにくいと思われるかも 근데 しれません。 성령의 역사하면 관계없이 역사합니다. ですが聖霊様が働かれると関係なく宮座が起きます。 아니 아무 지금 예배도 안 드리고 있는데 그냥 세 가족이 교회에 왔는데 막 뭔지 눈물이 나고 하나님이 정말 감사가 되고 내가 이제까지 산 것이 너무나 또 헛살다는 것을 막 느끼고 눈물이 나고 그렇게 회개가 됐다니까요. 新しい家族がまだ礼拝も始まっていない、礼拝堂に足を踏み入れただけなのに、自分がこれまでどんなに罪深かったか、そして神様の愛と恵みがどんなに素晴らしいものか感じながら涙を流すくらいですから。 그래서 성령의 역사하면 그렇게 됩니다. 聖霊様が働かれるとそのようになります。 일본에 성령의 역사하면 일본 사람들은 다 이제는 우상 같은 그런 거 진짜 지옥 갈 일 않고 예수 잘 믿겠다는 그런 역사가 일어나는 こ 것입니다. の日本でも聖霊様が働かれると、日本人がこれからは偶像を捨てて本当に神様だけを信じる、そのように変わっていきます。 반드시 그렇게 됩니다. 必ずそうなります。 그게 만민에게 성령을 부어주시라고 약속했어요. なぜならすべての人々に聖霊を注ぐと約束されました。 그런데 우리가 그 성령이 중요하다는 것을 잘 인식을 못하고 있으니까 성령님이 강하게 역사를 낳는 ですが 것입니다. 先に救われた私たちが聖霊様の重要性によく気づいていないので、だからこの聖霊の宮座が起こっていないのです。 그래서 우리 성도님들이 저와 여러분 성도님들이 정말 성령의 도우심을 하나님께 성령님께 늘 기도로 도와달라고 기도하십시다. ですからこれからは私と皆さんとでいつでも聖霊様が助けてください、聖霊様が働いてください、このように求めて祈っていきましょう。 정말 성령님이 내 안에 계시는데도 너무나도 무시하고
무시하게 예수님은 내 안에 계시는데 예수님 무시하고 성령 무시하고 사는 것이 얼마나 잘못인 것을 회개하는 그런 회개를 하길 바랍니다. いつもイエス様は聖霊様は私たちと共におられるのに、どんなに私たちがそのことを無視して生きてきたか、それがどんなに罪であったかを悔い改めて聖霊を求める答えを受けていきたいと思います。 그럼 분명히 성령님은 도와주시고 우리를 벌 주시는 분이 아니고 우리를 도와주시고 우리를 축복하시는 분이에요. すると聖霊様は決して私たちを罰する方ではなく、助けて祝福してくださる方ですので、大きな働きを与えてくださいます。 아멘. 그래서 세 번째 일이 벌어집니다. すると3番目のことが起こります。 그러면 내가 예수 그리스도를 내가 믿는 우리에게 성령님이 들어오셔서 무슨 일을 하시냐 말이죠. 또 ではイエス様を信じている私たちとキリストは共におられて、またどんなことをなさっているのでしょうか。 진짜 더 중요한 일을 하십니다. 本当に重要な役割をされます。 예수님이 하셨던 일을 우리가 그대로 하도록 하십니다. 実はイエス様がなさっていたことをそのまま私たちもできるように助けてくださいます。 하나님이 이 땅에 예수님이 오신 이유가 세 가지를 하러 오셨어요. 神様であるイエス様がどうしてこの世に来られたのでしょうか。そ 세상 れは 임금 3 노릇 つの務めをなすためです。 세상 임금 노릇하는 마귀를 멸하시려고 この世 오셨습니다. の神になっている悪魔サタンを打ち滅ぼすためです。 세상의 문제는 눈에 안 보이는 마귀 때문에 생기는 世 문제들입니다. の問題は突き詰めると全ては結局悪魔サタンによるものです。 내 가정의 문제 또 직장의 문제 이런 세상의 문제들은 사실 눈에 보이지 않는 마귀의 문제들입니다. 家庭に職場に社会にいろんな問題がありますが、実は結局は目に見えない悪魔サタンの仕業であるわけです。 교회 문제도 이 마귀가 하는 문제예요. 教会の問題もサタンがもたらす問題です。 근데 마귀를 모르면 사람 때문에 그렇다고 사람과 싸우는 거죠. ですがこの悪魔の存在を認識しないと、あの人のせいでと思って人と戦ってしまいます。 사람을 미워하게 돼요. 人を憎むようになります。 그러면 계속 끝이 없습니다. するとその問題には終わりがありません。 그래서 예수님께서는 마귀를 미워하고 사람은 용서하셨습니다. ですからイエス様はサタンを憎み、人は許されました。 하나님은 마귀를 멸하시되 사람은 구원하십니다. 神様はサタンを打ち滅ぼし、人を救ってくださいます。 그래서 우리가 그 일을 하는 것입니다. 私たちもその務めをするのです。 우리에게만 할 수 있는 일이에요. これは私たちにしかできないことです。 마귀를 결박하는 권세를 우리에게 주셨어요. 悪魔の仕業を打ち壊す権威を私たちに与えてくださいました。 성령이 내게 역사하면 마귀를 결박하는 일을 합니다. 聖霊様が私に働くと悪魔を打ち壊す働きができます。 성령이 역사해야 마귀를 결박해요. 聖霊様が働かないとサタンを踏み砕くことはできません。 뱀과 정갈을 밟으며 모든 원수를 제할 권세를 우리에게 주셨습니다. 蛇とサソリを踏みつけ、あらゆる敵の力に打ち勝つ権威をお与えになったのです。 그래서 예수 그리스도 이름으로 마귀를 결박합니다. ですからイエス・キリストの名前でサタンを縛ってください。 아멘. 그다음에 두 번째 예수님이 하신 일 바로 용서하고 축복하는 일이에요. イエス様の2つ目の務めは許し、相手を祝福することでした。 예수님은 세상으로 오셔가지고 우리 죄를 다 용서했습니다. イエス様は誠の大祭司として私たちのすべての罪を許しました。 질병을 고쳐주셨어요. すべての病を癒しました。 축복해 주셨어요. 祝福してくださいまし 저주를 た。 받지 않도록 하셨어요. 呪われないようにしてくださいました。 저주를 받아야 할 우리를 축복을 받도록 하시는 거예요. 呪われて叱るべき私たちを祝福してくださいまし 그게 た。 우리가 하는 일입니다. これが私たちの務めでもあります。 하나님 예수님의 피로 죄를 용서해 주세요. 神様、イエス様の血潮であの人の罪を許してください。 저주와 재앙 받지 않고 축복받게 해주세요. 呪われないで祝福されるようにしてください。 그렇게 기도하면 그렇게 되어집니다. そのように祈るとき、その通りになります。 질병을 고쳐주세요. 病を癒してください。 우리가 제사장이란 말이죠. 私たちが祭司であるのです。 예수님과 같은 일을 우리에게 イエス 맡겨주셨습니다. 様と同じ務めを任せてくださいまし 그래서 た。 요한복음 20장 23절에 보면은 너희가 누구의 죄든지 사하면 사해질 것이요 누구의 죄든지 그대로 두면 그대로 있으리라. ですからヨハネの福音書を見てみると、あなた方がどんな人であったとしても、あなた方が罪を許すならその人は許され、あなた方が許さないならその罪はそのまま残りますと書いてあります。 이 로마 가톨릭은 신부만 그런 일을 할 수 있다고 생각해요. ですがカトリックの場合はこのような力を持つのは神父だけだ、司祭だけだと考えて 그래서 いま 누가 す。 죄를 지면 신부한테 가서 내가 이런 죄를 줬으니까 하나님 앞에 용서해달라고 기도해 주세요 부탁을 합니다. ですからカトリックの信者たちは悪いことをして罪を犯すと必ず司祭のところに行って、私がこういう罪を犯してしまいました、私の代わりに神様に祈って許してもらえるようにしてくださいと言います。 신부만이 그렇게 하는 게 아니라 예수를 믿는 하나님 자녀에게는 다 똑같은 제사장의 그 직무를 주셨습니다. ですが司祭だけではなく、誰もがイエス・キリストを信じて一つになっている神様の子供はこの祭司の祝福が与えられました。 그리고 또 이렇게
병을 고치는 일도 특별한 사람만 고치는 줄 알아요. そして多くの人々が病を癒すことも特別な賜物がある人だけができることだ 제가 と思っています。 인도나 아프리카 가면은요 아픈 사람들이 많지 않습니까? よくインドやアフリカに行くとそこには病人が多いので、 그 집회를 끝나면은 메시지 끝나고 나면 기도해달라고 고쳐달라고 한 몇십 명이 줄을 서서 기다려요. 集会が終わると私のところに病人の人たちがもう何十人と列をなしてきて、私のために祈ってくださいと祈りを求めてやってくる 물론 んです。 다 해줍니다. もちろんみんなの頭に手を乗せて祈ってあげます。 근데 그분들이 어떻게 하냐면 목사님만 고쳐주는 줄 알아요. しかしどうしてそのような人たちはそうするのかというと、特別な牧師だけが病を癒すことができると考えて祈りを求めるわけです。 예수님 믿는 사람은 다 고치는 축복을 です 받았습니다. が実はイエス様を信じる者は誰もが病を癒す権威が与えられています。 병이 있으면요 예수님의 이름으로 예수님의 피로 내 죄를 내 병을 완전히 고쳐주세요. 기도하세요. 皆さん病気があるならイエス様の血潮で私の病をきれいに癒してくださいと病のために祈ってください。 정말 깨끗하게 치유받습니다. 本当にきれいに癒されます。 내 아픈 곳을 놓고 예수님의 피로 예수님의 이름으로 이 질병을 고쳐주십시오. 自分の患部に手を置いてイエス様の名前で祈ります。イエス様の血潮で私の病を癒してください。 아직 그런 믿음이 없다면 목사님이나 이런 분한테 부탁해도 좋습니다. まだそこまで信じきる信仰がないなら牧師に頼むことももちろん良いです。 그러면 다 그렇게 부탁하면은 안 되죠. ですが最後まで自分にその権威があることを信じる信仰がないのではいけないでしょう。 정말 다 누구에게 예수 믿는 하나님 자녀에게 주신 イエ 것입니다. ス様を信じる神様の子供には誰もに与えられている祝福で 뭐 す。 전도도 그냥 하지 말고 저 사람 죄를 용서해달라고 기도하고 속으로 기도하고 전도해 보세요. 잘 됩니다. ですから伝道もただ伝道するのではなく祭司として神様この人の罪を許してくださいと祈ってから伝道するとよく信じます。 흑암을 꺾어주시고 저 사람 죄를 용서해 주세요라고 기도하고 전도하면은요 잘 예수를 믿습니다. 王としてこの人に働く暗闇を縛ってください。縛ります。そしてこの人の罪を許してください。このように祈ってから伝道するとよく信じます。 그리고 우리는 이 복음을 전하는 예수님처럼 복음을 전하는 그런 전도자입니다. そして私たちはイエス様のように福音を述べ伝える伝道者です。 누구나 다 구원받아야 합니다. 誰もが救われないといけません。 또 누구든지 예수를 믿으면은 이름을 부르면 구원받으리라고 약속했습니다. そして誰もがイエスの皆を呼び求める者は誰でも救われるのですと約束されました。 모든 사람에게 성령을 주시기로 약속했어요. すべての人に聖霊を注ぐと約束されました。 그러니까 민족적으로 국가적으로 그렇게 믿게 되었습니다. これからはもう民族単位で国家単位で救われるようになっています。 그래서 금년 2021년에 우리 복음성교회에 큰 기도 응답받을 것이 세 가지입니다. 今年2021年福音宣教協会が答えられるべきことが3つあります。 영적인 우리는 파수꾼이에요. 私たちは霊的見張り人です。 마귀를 꼼짝 못하게 하는 파수꾼이라 이 말이죠. サタンがびくともできないように見張って縛り上げる見張り人です。 자기 가정의 산업에 마귀가 꼼짝 못해야 축복이 임하는 것이죠. 皆さんの家庭に皆さんの職場にサタンが縛り上げられてこそ答えがやってきます。 우리 일본에 사탄이 꼼짝 못하도록 우리는 예수 이름으로 기도하는 こ 것입니다. の日本でサタンが身動きもできないように私たちは常に目を見張ってサタンを縛り上げていきます。 우리는 영적인 의사입니다. また私たちは霊的な医者です。 많은 사람들이 지금 질병 속에 정신적으로 고통당하고 있습니다. 今多くの人たちが病で精神疾患で苦しんでいます。 죄를 용서 못 받으니까 재앙이 옵니다. 罪を許されていないのでその結果災いが来ているのです。 죄를 용서해 주시고 질병이 떠나고 축복해 주시옵소서. ですがその罪を許してください。彼らの病が癒され祝福されるよう 재앙이 にしてくだ 떠나게 さい。 없어서. 災いが消え去るようにしてください。 그리고 정말 성령 역사에서 예수를 믿고 정말 제자가 되고 렘넌트가 돼서 정말 한 국가적으로 일본이 세계가 예수님을 믿게 하옵소서. そして聖霊様が働いてサタンは去り、そして救われて民族的に国家的に救われる宮座が起こるようにしてください。 이게 국가적으로 예수를 믿어야 할 일이 그것이 복음입니다. 国家的に救いの宮座を起こすのが福音です。 왜 일본 사람들이 예수를 많이 안 믿습니까? どうして今日本人はわずかな人しかイエス様を信じていませんか？ 예수를 믿는 사람이 많이 없으니까 그런 것입니다. イエス様を信じている人が少ないからです。 왜 예수를 믿는 사람이 적습니까? どうしてイエス様を信じている人が少ないですか？ 국가적으로 다 믿게 됐다는 것을 믿어야 하는 것을 믿도록 됐다는 것을 안 믿으니까 그렇습니다. 先に救われた人が国家的な救いが起こるということを信じなければならないのですが、そのことを信じていないからです。 다 일본 사람이든 한국 사람, 중국 사람이든 국가적으로 다 믿게 되어 있어요. 日本人でも中国人でも韓国人でも必ず国家的に救われるように決まっています。 특별한 사람이 아니라 다 믿게 되어 있다고요. 特別な人だけが救わ
われるのではなく、みんなが救われるようになっています。 안 믿으면 안 되게 돼 있어요. でもそのことを信じないとその通りにはなりません。 21세기 미래의 유일한 해답은 예수 그리스도를 믿는 こ 것입니다. の21世紀における唯一の答えはイエス・キリストを信じて救われることだけです。 우리가 그것을 성령님이 도와서 그렇게 믿어지고 그렇게 전달할 수 있도록 역사해달라고 聖霊様 기도합시다. が助けてくださってこのことが信じられますように、また聖霊様が働いてこのような伝道の宮沢を起こすことができますように共にお祈りしましょう。 성령님이 역사하면 그렇게 되는 거예요. 聖霊様が働ければそのようになります。 그 역사가 일어날 줄 믿고 우리가 한 주간 동안 기도하십시다. 約束された通りの宮沢が起こることを信じて1週間お祈りしましょう。 또 30분씩 기도하는 것도요. 그 세 가지 기도하세요. 흑암을 꺾어주시고 죄를 용서해 주시고 축복해 주시고 성령의 역사에서 모든 사람 예수 믿게 하옵소서. 今24時リレー祈りをしていますが、その時もこのことを祈ってください。聖霊様が働いてサタンを打ち砕き、そして人々が癒され、たくさんの伝道の宮座が起きますように。 내가 예수님과 같이 꼭 그리스도와 같이 그런 왕 세상 선지자가 됐다는 것을 정말 감사하면서 기도하십시오. 私もイエス様と同じ王祭司預言者になったことを本当に信じて感謝しながら祈りましょう。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 성령님이 역사해 주셔서 聖霊様が働いて 우리가 어떤 구원을 받는지를 잘 깨닫게 하여 주시고 私がどんな救いを受けたのかをよく悟りますように。 성령님이 도와주셔서 우리에게 주시는 그 권세 왕 세상 선지자의 직분을 잘 할 수 있도록 축복해 주옵소서. 聖霊様が働いて私の王祭司預言者の務めがよく分かるようにしてください。 우리 안에 계시는 성령님을 우리는 늘 무시하고 관심 없이 살았습니다. 私たちは私たちのうちにおられる聖霊様に関心を向けず、また無視しながら生きてきました。 정말 성령님의 도우심이 없으면 우리는 신앙생활을 잘할 수 없다는 것을 정말 잘 깨닫도록 도와주시옵소서. ですが聖霊様の働きがなければ私たちは何一つ信仰生活ができないことを悟らせてください。 우리 안에 계신 성령님은 강하게 역사해 주옵소서. 私のうちにおられる聖霊様、今強く働いてください。 정말 큰 믿음을 주셔서 예수님과 똑같이 됐다는 것을 믿어지게 하여 大 주시고 きな信仰をくださってイエス様と一つになったことが信じられますように。 예수님과 하나 됐다는 것을 믿어주셔서 イエス様と一つになったことが信じられますように。 정말 우리만큼 복받은 사람이 없음을 알게 해주시고 私たちほど祝福された者はいないことが分かりますように。 우리만큼 권세 있는 사람이 없다는 것을 알게 하시고 私たちほど力ある者はいないことが分かりますように。 하나님 흑암을 꺾어주시고 모든 질병을 고치고 전도하게 하여 주시옵소서. サタンを踏み砕き、すべての病を癒し、伝道するように主が働いてください。 일본과 세계가 국가적으로 예수를 믿고 하나님 나라가 임하게 하여 주시옵소서. 日本と世界が国家的に救われ、イエス様を信じ、神様の子供になりますように。 예수 그리스도 이름으로 イエ 기도드렸습니다. ス・キリストのお名前でお祈りします。 아멘.